คลิปนี้มาเบิ่งเฮ็ดงาพี่น้อง เฮ็ดงาของ หลังจากคลิปที่แล้วเฮาเฮ็ดกรงงาแล้วให้เบิ่ง คลิปนี้เฮาสิมาเฮ็ดงาให้เบิ่งบัดนี้ เริ่มจากการเอากรงใส่แบบ แบบที่เฮาเตรียมไว้ ใส่แบบนี้ มันสิดีก็คือเวลาเฮาเฮ็ดมันสิได้เฮ็ดง่าย มันสิได้เฮ็ดง่าย คันเฮาบ่ใส่แบบนี่ เวลาเฮาเอาไม้ตอกสานใส่เส้นแรกนี่ มันสิเป็นการยากจักหน่อย เฮาต้องได้ล็อก ได้พยายามให้มันอยู่ในแนวเดียวกัน ให้มันได้อยู่ขนานเดียวกัน มันบ่คือเฮาใส่กรงไว้ ใส่กรงไว้นี่มันสิอยู่โตของมันเอง อันนั้นมันดิ้นได้ จนกว่าเฮาสิสานสอดได้หลายเส้นจั่งค่อยสิอยู่ คันเฮาบ่ใส่กรงแบบนี้ คันเฮาบ่ใส่อันแบบจั่งซี้ คันเฮาใส่แบบมันสิอยู่แน่น แต่ว่าพี่น้องบางคนก็สิเคยเห็นอยู่ เพราะว่าเฮาก็เฮ็ดไป บ่ว่าสิเป็นคลิปสั้นคลิปยาวก็เฮ็ดให้เบิ่งหลายคลิปแล้ว ต่อมาก็นี่กรงที่สองบัดนี้ เพราะว่าของเฮามันสิเป็นของสองกรง กรงที่สอง กรงลุ่มกรงเทิง มันสิแตกต่างกัน มันสิมีขนาดแตกต่างกันก็คือน้อยใหญ่ เวลาเฮากดเข้าไปแล้วมันสิอยู่ล็อกโตพอดีเลย สิล็อกแน่น ความชันความเอียงของมันก็สิเสมอกัน ความชันความเอียงก็เสมอกัน เวลาเฮาเริ่มสานก็ มันสิบ่ดิ้น มันสิบ่หยับขึ้นหยับลง คันเฮาบ่ใส่ตัวนี้หั่น บ่ใส่ตัวนี้หั่น กรงมันนี่มันสิหยับขึ้นหยับลง บางเทื่อเฮามาสอดข้างนี้ได้ส่ำนี้ ไปสอดข้างนั้นอาจสิกว้างกว่ากันจั่งซี้นะ มันสิบ่เสมอกัน แต่ว่าคันเฮาใส่กรงไว้แบบนี้ ใส่อันแบบไว้แบบนี้ มันสิล็อกไว้เลย นี่ มันสิง่าย บ่ได้จับได้กุมหลาย เฮาก็เฮ็ดแบบนี้ สามด้าน คันเฮาเฮ็ดสามด้าน เฮาปลดกรงลงก็ได้ ปลดอันแบบลงก็ได้ คันเฮาเฮ็ดครบสามด้านสามเส้น ที่เฮาสิเฮ็ดข้างละสามเส้นสี่เส้นไปก็แล้วแต่ เฮาจะค่อยปลดก็ได้ บ่เป็นหยัง เพราะว่ามันสิถือว่ามันยึดอยู่แล้ว มันสิง่าย เฮ็ดให้ง่ายขึ้น เวลาเฮ็ดแบบตัวนี้มันก็บ่ได้ยากดอกพี่น้อง เฮาก็บัก เฮาก็บักสองอัน เฮาเอาไม้มาจักกีบหนึ่ง ไม้มาจักกีบหนึ่ง แล้วก็เฮาก็ใช้เลื่อยปาด ปาด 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 ปาดแล้วเราจั่งค่อยมาผ่า มัน ซ่องอันนี้มันจั่งค่อยสิทอกัน ปาดแล้วแล้วเราก็จะค่อยมาผ่า จะค่อยมาผ่าไม้เฮ็ดสามอันสี่อันก็แล้วแต่ แต่ว่าเฮ็ดแค่สามอันนี่ก็พอละ ไม้ตอกเฮามันเส้นบ่ใหญ่ มันเปื้อนบ่ใหญ่ มันก็สิได้ใส่ไม้ตอกหลายเส้นเติบอยู่ เพราะว่าไม้มันเป็นไม้ ไม้มันบ่หนา ไม้มันบ่หนา เฮาจากทางแข้งมันก็สิได้ประมาณนี้แหละ บางคนเขาเจ้าก็จักเอาทั้งเปือ จากทั้งเปื้อน จากทั้งเปื้อนหั่น กำหนดเอา เส้นหนา เส้นน้อย เส้นใหญ่ได้ แต่ว่าของเฮาจักเอาทั้งแข้ง เป็นตอกไม้ไล่อย่างดี เหนียวดี นี่ มันสิเสมอกันทุกด้านเลย สามเส้น โอ้ย พอเฮาสานได้ข้างละสามเส้น เฮาก็มาแกะแบบออก แล้วก็มาปลดยางนี่ออก เฮาใส่หนังยาง ยางฮัดของนี่ละ ยางฮัดของธรรมดา ฮัดไว้เพราะมันอยู่สิ แล้วก็มาปลดออก ปลดออก นี่ ตัวนี้เราก็เก็บไว้เฮ็ดเที่ยวหน้า ก็เก็บไว้คือเก่า เก็บไว้เฮ็ดเที่ยวอีกต่อไป นี่เราก็มาสานต่อ วิธีเฮ็ดไม้ตอกก็ เฮาก็เฮ็ดส่วยกกส่วยปายไว้ ทั้งกลางให้มันใหญ่ ทั้งส้นนี่ก็ให้มันลีลงไปจักหน่อย ด้านนี้ที่เฮาสิเอาไว้เสียบ ส่วนปลายมันสิเอาไว้เสียบ ที่เฮาโค้งมาเสียบนี่ เฮ็ดให้มันแหลมไว้นี่ ให้มันส่วยแล้วแหลมไว้จักหน่อย เวลาเฮาเสียบมันสิได้เสียบง่าย สำหรับวิธีเฮ็ดไม้ตอก เฮาก็เฮ็ดแบบนี้ล่ะไป เสียสานสอดไปจั่งซี้แหละ จนว่ามันสิแน่นสิเต็ม จนว่าเฮาคิดว่ามันพอพู้นล่ะ จั่งค่อยถือว่าเซา ถือว่าพอ แต่ว่ามันยังบ่พอ เฮาก็สานไปเรื่อยๆ เฮาก็สอดไปเรื่อยๆ ซี้ล่ะ เอาจนพอจนแน่น จนเฮาคิดว่า เออ มัน ทีมันตึบดี จนพวกปลาพวกหยังที่เฮาเอาใส่มันบ่สามารถออกได้พู้นน่ะ แล้วแต่ผู้มักถี่มักห่าง มักถี่ก็สานถี่ๆ อันมักห่างก็เฮ็ดสานห่างไว้ก็บ่เป็นหยัง แล้วแต่ผู้มัก วิธีเฮ็ดงาข้อง แบบนี้เพิ่นเอิ้นงาใส่ปลาข่อ นี่เพิ่นเอิ้นงาใส่ปลาข่อ ผู้เฒ่าโบราณเพิ่นพาเอิ้นงาใส่ปลาข่อ มันใส่กรงสองกรง งาแบบนี้ กรงเทิงกรงลุ่ม นี่แหละ ตามที่เห็นนี่แหละ กรงเทิงก็สิกว้างกว่ากรงลุ่ม กรงลุ่มก็ให้มันแคบกว่ากัน เพื่อว่าเวลาเฮาสานเข้าไป เวลาเฮาเฮ็ดเข้าไป มันสิได้สวย ส่วนมันสิได้จุ่มยุ่มไว้จั่งซี้ เวลาเฮาอัดลงไปก็พวกปลาพวกหยังที่เฮาเอาใส่ไว้ในข้องนี่มันก็สิออกบ่ได้ อันนี้ก็คือวิธีเฮ็ดงาข้องแบบใส่ปลาข่อ สำหรับ FC ที่เข้ามาเบิ่งใหม่ บ่ทันได้เคยเห็น บ่ทันได้เคยเฮ็ดให้เห็นให้เบิ่ง ก็ ศึกษาเบิ่งหลายๆ รอบ คันถ้าหากว่าพี่น้องอยากเฮ็ดเป็นแล้ว เฮาเฮ็ดบ่ทันเป็น คันอยากเฮ็ดเป็นก็ศึกษาเบิ่งหลายๆ รอบ นี่ สานเอาจนแน่น แล้วก็มาอัดลองเบิ่ง มันสิพอดีเป๊ะเลย เฮาแทกกรงมันใส่ปากของไว้พอดีแล้ว เวลาเฮามาสานสิ มันสิพอดีเลย เฮาเฮ็ดกรงมันไว้หลวมไว้จักหน่อย เวลาเฮามาใส่ไม้ตอกเข้าไป มันก็สิตึงออกอีก มันสิขยายออกอีกหน่อยนึง เฮากะกะเอา เฮากะใส่มันพอดี วิธีสอดก็ง่ายๆ แบบนี้แหละ บ่มีขั้นตอนอิหยังยุ่งยาก ว่าแต่เฮาเฮ็ดกรงไว้แล้ว มันบ่ยาก มันสิยากตั้งแต่สองสามเส้นที่แรก คันเฮาบ่มีแบบ คันเฮาบ่ได้เฮ็ดแบบไว้ เอาวิธีสอดเอาให้เบิ่งซ่าๆ จะๆ เด้อพี่น้องเด้อ นี่เฮาจับมาก็แปะปั๊บใส่นี่ แปะใส่นี่ปั๊บ มือนี่เฮาจับไว้ มือนี่เฮาสอดมาสิ สอดขึ้นมานี่ ดึงขึ้นมาปุ๊บ ดึงขึ้นมาให้มันเข่งแบบนี้ เฮาก็พลิกมาพี้ พลิกมาขวามือแล้วก็สอดลอดกรงนี้ สอดลอดกรงทั้งลุ่มนี่ ดึงปุ๊บนี่ นี่มันสิอยู่ประมาณนี้ เนี่ย มันสิลอดเข้าไปก้องกรงทั้งลุ่ม กรงลุ่มนะ แล้วเฮาก็หักทบมาจั่งซี้เนี่ย เกี่ยวกอดเอาส้นตอกไฟนี่ เกี่ยวกอดแล้วเฮาก็สอดลงนี่ ปึ๊บ ลงนี่ อันนี้ มันสิมากอดกันไว้จั่งซี้เนี่ย กอดกันไว้ บ่ให้มันดิ้นออก บ่ให้หลุดออก กอดกันไว้แล้วเฮาก็สอดขึ้นนี้ อันนี้ เฮ็ดให้เบิ่งซ่าๆ อันนี้ สอดขึ้นนี่ปุ๊บ เฮาก็เกี่ยวมาพี้ บัดนี้สอดลงนี้ ตัวนี้มันสิมาไกวกันเป็นเครื่องหมายคูณอยู่นี่ ตัวนี้มันสิไกวกันเป็นเครื่องหมายคูณ เนี่ยมันสิล็อกตัวเองไว้ แล้วก็โค้งมาพี้บัดนี้ โค้งมาพี้ เฮาก็จับส่วนมันสอดเข้านี่แหละ สอดเข้านี่แล้วก็ดึง จึ๊ก นี่มันก็สิแน่น ดึงแน่นก็แน่น ดึงหลายเทื่อดึงนั่นก็แฮ่งแน่นหลาย นี่ เอาเบิ่งให้เบิ่งอีกเส้นหนึ่ง เบิ่งอีกเส้นหนึ่งซ่าๆ นี่ ปึ๊บ แปะใส่จั่งซี้ แปะใส่จั่งซี้แล้วก็ส่วนนี้เกี่ยวขึ้นทางพี้นี่ เกี่ยวกอดเอากรงนี่ กอดเอากรงเทิงนี่ เฮากอดเอากรงเทิงนี่ไว้ ปึ๊บ ข้ามมาพี้แล้วก็สอดมานี่ ขึ้นมานี่ กึ๊บ นี่ ตัวนี้มันสิมาเกี่ยวเอากรงลุ่มนี่ ตัวนี้ นี่ไม้ตอกตัวนี้มันสิมาเกี่ยวเอากรงลุ่ม เฮาก็สอดไฟนี้นี่ กึ๊บ มานี้ นี่ มันสิมากอดกันไว้นี้นี่ กอดไว้นี้ บัดนี้เฮาก็เกี่ยวขึ้นนี้ กึ๊บ นี่มันสิกอดตัวนี้ไว้เลยนี่ กอดติดกับกรงไว้เลยนี่ตัวนี้ แล้วเฮาก็มาสอดลงพี้ กึ๊บ นี่สอดมานี้ แล้วเฮาก็โค้งมานี้ จึ๊บ ดึงเข้าไป ดึงแฮงก็แน่นหลาย ดึงค่อยแน่นค่อย ดึงแฮงแน่นแฮง ก็สิออกมาประมาณนี้ นี่ก็สิเป็นคือกันนี่ เราก็สานไปเรื่อยๆ จนมันเต็ม เอา สำหรับคลิปนี้ก็ให้เบิ่งสานข้อง สานง่าข้อง ง่าข้องแบบใส่ปลาค่อ ทางในมันก็สิเป็นแบบนี้ นี่ล่ะ เพิ่นเอิ้นใส่ปลาค่อ มันเป็นจั่งซี้ล่ะ ทางในมันเป็นประมาณนี้ ทางนอกก็สิประมาณนี้ เอา สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สวัสดีครับ